มิสซิมยาอารมณ์แบบมิกลาบาชินอากุสลาตินซาเปเมสลันนิการอไซยูมานิสเซยิตาทาเรจาบันตางโกมาตันตมาสุเรสลันลีเยคันซาลีเบဖြစ်ပါတယ်ซาเยตูโกเลทูเจซูติมาเรရှင်มิสซิมยาคันซานาเซเปจาบองရှင်အလုံးပဲရည်စရာမောစရာများကိုရတရရပြောဆိုပြီးပျော့ပျော့ချွွှွှင်စတော့တယ်အတန်ကြာမှကြိုင်ကန်ချက်ခီစရာအတွက်စကားကိုစတယ်ကျွန်တော်တို့တွေချဲစည်းစင်ကိုဘယ်လိုဆွဲကြမလဲဖေဖေအခုလာမယ်စနက်လပိုင်း23ရက်နေ့မှာချောင်းလင်းအဖွဲဌာနချုပ်ကိုရောက်သွားပြီးအဖွဲနိုင်ရကကြီးပန်ခုံရဲ့ရှေ့မှာကျွန်တော်ဘက်ကတသက်ခိုင်လုံနဲ့တင်ပြလျှောက်ထားရမယ့်ကိစ္စလည်းရှိသေးတယ်မဟုတ်လားကြံချွဲရှံကလေးလေးနက်နက်စဉ်းစားပြီးတော့ခေါင်းကိုညှိတယ်။အင်းဟူရှန်ရှိဟာတို့ဘက်ကအကူညီပေးမယ်ဆိုရင်တော့လွယ်လွယ်ကူကူအဆင်ပြေသွားနိုင်မှာပါလေ။ဘာပဲဖြစ်ဖြစ်ဒီရပတ်ထဲမှာပဲတို့တွေကုန်ပိုင်းကိုပြန်ကြတာပေါ့။တိုင်းလောကထဲဝင်ပြီးဖေဖေရဲ့ပေါ်မတရားမှုဆွဆွဲမှုတွေကိုအပိတဖော်ထုတ်ဖြစ်ချင်းကြတာပေါ့။အရေးကြီးတာကမလိုအပ်သေးခင်ချင်းကာလမှာဖပေအသက်ရှင်လျက်ရှိနေသေးတယ်ဆိုတာကိုဘသူမှသိခံလို့မဖြစ်ဘူးဒီရက်ပိုင်းတွင်ဟူချန်းရှင်းနေနဲ့လဲအမားမှန်ကိုခွဲခြားပြီးနောင်တရပါစေလို့ဆုတောင်းရမှာပဲတိုင်းလောကတွေကိုဒုဒတွေပြန်ဝင်တဲ့အခါမှာလဲတစုတဝေးတဲ့စုပြုံပြီးပြန်ဝင်လို့မဖြစ်လေတော့တသေးချာချာအကွက်ရိုက်ပြီးတော့လူစုခွဲဝင်ကြရလိမ့်မယ်ဝန်တိုင်ဖိန်ကဒုနဲ့တူလိုက်ခဲ့ပေါ့ဒီမှာတော့မာချွမ်းကိုထားခဲ့ရင်ဖြစ်ပါတယ်နော်ဟုတ်ကဲ့ဖြစ်ပါတယ်သခင်ကြီးကြံချွေရှံကသူ့ကိုလှည့်ပြောတော့ဒေါမင်းဆက်ကြဝမ်းသာအားရကောင်းနေတယ်ကြံချွေရှံကချမ်းကားဝီနဲ့ပူအိုက်တို့ပဲလှည့်ပြီးချမ်းကားဝီတို့သားဖလည်းကုန်းပိုင်းကိုပြန်ရောက်ရင်ကိုရကိုရကိုပြန်ရှင်တပားဆိုရင်လည်းပြန်နိုင်ပါတယ်အိုးနောင်ကြီးကြံချွေရှံရဲ့ကိစ္စဝဝဆုံးခန်းတိုက်အောင်မပြီးမချင်းတို့သားဖကပူပေါင်းပြီးတော့ဆောင်ရွက်ပြစေတို့ကိုတဲ့တူချင်းမကွာရဲဘော်ရဲဘဲပုံစံမျိုးသဘောထားစမ်းပါဟုတ်ပါတယ်ပပကြီးကျမတို့ကိုသွေးရင်တိုင်းရင်လို့သဘောထားပြီးကြက်တဲ့တောင်းဝင်ကိုပေးပါရှင်ငကနဲ့စားတော်ဆက်လော့ရဲမျိုးစုံမှာတရှိတော့လဲနမဲကြီးစားတော်ဆက်ကြီးတခုငကနဲ့စားတော်ဆက်ကိုဖွင့်လင်းခဲ့တီမှာလပိုင်မျှတာရှိသေးတော့လဲအသေးဆက်ဆက်စားတော်ဆက်တခုဆိုရင်လဲမမှားဘူးအသေးဆက်ဆက်စားတော်ဆက်တခုဆိုတော့လေဖွင့်စားကလေးကယနေ့ထိနေညာမပြတ်စားတော်သူများကအမြဲတမ်းစီကားတယ်။ငကနဲ့စားတော်ဆက်ကိုတခါလာဘူးသူတိုင်းနောက်ထပ်ကြိမ်ကြိမ်လာရှင်းအောင်လေငကနဲ့စားတော်ဆက်ကဆွတ်ဆောက်မှုရှိတယ်။အစားတော်တွေကလည်းကောင်းတယ်လို့စပွဲထိုးလှမဲ့လေးတွေကလည်းအဝိကျေတော့ကြောက်ပဲ။အာလုံကလှပချော်မော်တယ်ချိုက်ဖို့ကြီးငယ်တော်တော်တို့နဲ့အချိုးစားကြတဲ့ခနာကိုများကိုပိုင်ဆိုင်ထားသူများလည်းဖြစ်တယ်။ဒါကြောင့်မို့ကာလသာမြန်ယောက်ျားများအတွက်မျက်စိစပွဲထိုင်စရာလဲကောင်းလွန်လာတယ်။ပြီးတော့အားလုံးကပြပြငန်းကလှလိုက်လဲလဲလဲရှိတယ်။ဆိုင်တကားနီးမှာတော့ကောင်တာငွေသိန်းစပွဲနောက်မှာအနီရန်ဝတ်စုံနဲ့မင်းမလှလေတရားငွေသိန်းလျက်ရှိတယ်။သူမကငကနဲ့စားတော်ဆက်ရှိမင်းမချော်လေးများနဲ့အချော်ဆုံးအလှဆုံးလှထိတ်ခေါင်တင်လှတတ်ဖို့ကိုရထားတယ်။သူမရဲ့အမေမှာချူချမ်းမေဒါပေမဲ့လူအများကတော့သူမကိုမိုးနှမေချူချမ်းမေလို့ခေါ်တယ်။သူမရဲ့အလှကြအခုလိုမျိုးသူမနှမေရှိမှမိုးနှမေဆိုပြီးတော့တင်စားခေါ်ဝေါ်ရတာ။အခုလေစားတော့ပွဲရှိယောက်ျားသားများရဲ့မျက်လုံးများကကွန်တာနောက်ကသူမစီကိုမကြခဏရှောက်လာတကြတယ်။ထိုစင်မှာစားတော့ဆိုင်ထဲကိုအသက်50ပတ်ဝန်းကျင်ရှိလူရဲ့နှစ်ယောက်စကားဟောင်းဖွာဟောင်းဖွာနဲ့ပြောပြီးတော့ဝင်လာတယ်။သူတို့နှစ်ဦးကအချင်းချင်းပြောနေကြချင်းဖြစ်တော့လေ။သူတို့ရဲ့စကားသံများကဆိုင်မှာရှိတဲ့အသံများအားလုံးထက်ကြက်လောင်လှတဲ့အတွက်ဆိုင်ထဲကလူများအားလုံးထိုလူကြီးနှစ်ယောက်ကိုသတိထားမိတယ်။တဦးမှခန္ဓာကိုယ်ထွရကြကြန်ကြီးဖြစ်တယ်။တဦးမှတော့ခန္ဓာကိုယ်တင်းငယ်လွန်းလာတယ်။နှစ်ယောက်စလုံးဟောင်းနွယ်မဲညစ်တဲ့ဝတ်စာများကိုဝတ်ထားတယ်။ကြောမှလည်းခီးဆောင်ရည်တလုံးကိုလွှဲထားတယ်။သူတို့ရဲ့မျက်နှာပြင်ပေါ်မှာမဲနေတဲ့မုတ်ဆိတ်မွေပတိုင်းမွေများရှိနေပြီးလွန်စွာရုပ်ဆိုတယ်။သူတို့နှစ်ဦးစလုံးဘသူကမှဂ
ยูมาใช้หันในสกากูพอบางพ่อเปลี่ยวปีรอสบายลดลงมาวันไทยเนตัวตัวอากองทรงซาสานเนอากองทรงเย่เปย์ซันสบายรู้แม่กเลยดูมาตัวเย่ใช้ใส่ในมือยากูจีบีส่งยงตัวหันเนอันนี้กูไม่ใช่ได้ยังกล้าปีรอปลุกซาต้ามิวเน่ปลุกยามิวกูต้องส่งมาเลยเช่นดีไซน์ก็อากองทรงซาสานเนอากองทรงยากูเปย์ซันลงงานเปียวนี่ละน้ำเลยปุ่นละตัวตัวเมียนเมียนจูละแค่หกหกแกกองดาสบายนางมามุนเน่เมชูเช่เมกะตัวนี้ยากูยังมองจูบีรอปลุกละหันเน่จีนี่เลยตัวดูกะอาซาต้ามิวชอบมาเก๋สมิสยาสกามิวกูอาบังอายินตัดแต่เนปโยสูบีจีมอนนี่จ้าเลยมาจากมีตัวรู้สึกเวกูซากังต้าเผยมีอาชาวลาเลยนาอุสลองเปียวกูจะบีเอเจกูจะเชิญทุกเต่าเดอซากูปลุกปลงซาเลยชาวเดียร์ลูราจีสึกเวกูและตีในห้องคณะทูบีรอดีไซน์กูดูด้วยลาบีรอซาดาเต่าดากาเดียซาเต่าด้วยกูมาลุมหอบูดีไซน์กาสบายรู้เมกเลดีกาพิสูยุยากาวเนสโลลาเคดาอากูรอดูกูพิสูจน์แม่ตัวที่เอามาไม่ใช่บาลาเฮ่เขาโตเขาแต่เนาะดูสบายกูอชอส่งล่าส่งไม่เคลียร์เนี่ยลาแค่สั้นดูกูก็กังจีลาพิสูจน์บ่าวเมียนลาเมียนลานักการเนี่ยสาวรสทงสามชนิดตัวเจ้าทุลุ่นเนี่ยยังต้องส่งมือกูยิ้มไปลุ่มยามบุมูนเนเมกาสบายดูไม่เคลียร์เนี่ยกูของสับอีร้อยชับอีเร่สบายดูไม่เคลียร์มาชั่วโซจีนยาวนี้กูยงจะหาในชับอีร้อวิจัยดังใจจำยากูเงยไปเด้ชั่วโซจีนยาวมาเมื่อกลิ่นอุกุตัวนี้กูสวยยุทธันสีบีร้อที่กบ่าชิกบ่าลูบีร้อจีเซจ่าเด้ชั่วโซจีนยาวแล้วเทมาเจ้าหนี้เด้สบายรู้เมื่อกลิ่นอุยศิมยานาจะหนีไปซาต้าไซมาชิเดลูอาโลชั่วโซจีนอุยเย่พิมูกูมองดียุ่นชาเด้ตาเบเม่คนนี้มาใส่ในกิซามูประตูมาชั่วโซฮันดาจิไม่ชิบุอาศัยแต่ในจ่าหาเด้ชั่วโซจีนอุเนเล่เปียนพับบีร้อเปียวจังคอมตูชินสุบิโรพาติพาตาณีเดตะไซลุยอสูจีเนียเยตังกาล้วมโนณีเดลุบาชินเผ่บายอสูจีนูเยพัดแวชินโกคันทายาเดสบวยโรเมนคลีเนียมาตรุนูเยปิมุกาปูบิโรลุงแกละเดตวยยงทวณีจาเดดาบิเมตรุกาเมนคลีเรโกมะลุบูบาพิโลยงทวณีจาดาแลช่อละลีรุเยงวยเปยเยไม่รู้สิกาติแท้ปู่พี่อควยเยတွေအများကြီးရနိုင်တယ်ဆိုတာတို့လည်းသိပါတယ်တို့ကကြိုက်ရင်ငွေကိုမနှမျောဘူးဟုတ်ပါတယ်ကွာတန်ရတန်ကြီးထက်တို့ကငွေပို့ပေးမှာပေါ့ရုံးမနေစမ်းပါနဲ့ဩဒီလိုရှိတယ်နောင်ကြီးရဲ့ဘလို့ရှိလဲညီလေးရဲ့ပျော့ပျော့ဒီလိုလေဒီကိုကျွန်တော်တို့လာကြတော့ကရည်ရွယ်ချက်ကြီးကြီးမားမားတွေ့ထားပြီးလာခဲ့ရတယ်မဟုတ်ဘူးလားဗျဟေးဘလို့ရည်ရွယ်ချက်ကြီးလဲညီလေးရဲ့။အော်နောင်ကြီးကဖြစ်အရတမူးမဲ့မကြံသေးဘူးတတိကမေ့ရှင်ပြီ။အေးကွာညီလေးဖြစ်တယ်လဲခရမ်းမှာပဲဆိုပါအောင်။ဒီလိုလေနောင်ကြီးရဲ့ဒီဆိုင်ကိုရောက်ရင်ဒီဆိုင်ကအကောင်ဆုံးစားတွေကိုစားမယ်အကောင်ဆုံးအရတွေကိုတောက်မယ်ဆိုတာလေ။အေးလေအခုလဲတို့တွေဒီဆိုင်ကအကောင်ဆုံးစားစားတွေကိုစားနေတယ်အကောင်ဆုံးရက်ကိုတောက်နေတယ်ပဲ။ဒီအပိုင်းကတော့ဟုတ်သွားပြီ။ဒါပေမဲ့ဟိုပိုင်းကျနေသေးတယ်ဟိုပိုင်း ဟေး ဘယ်ပိုင်းတော့။ဟော ပြောရင်ဆိုရင်လည်းနောင်ကြီးကလည်းတတိယလာတလို့လို့နဲ့မိစွာပြန်ပြီ။ဟိုအပိုင်းလေအစာကောင်တောက်ကောင်တွေကိုစားပြီးရင်ဒီဆိုင်ကအချော်ဆုံးအလှဆုံးအလှမဲ့လေးနဲ့တညတာပန်းဖြစ်မယ်ဆိုတာလေ။အော်ဟုတ်ပါရဲ့ညီလေးရဲ့ဟုတ်ပါရဲ့ကင်တာဖြစ်ဒီဆိုင်ကအလှပကေးတွေထဲမှာဘသူအချောဆုံးအလှဆုံးလဲဆိုတာကြည့်ပြီးတော့ဟေ့သူတို့နှစ်ယောက်ကိုပြန်လှုပ်လိုက်တော့ရုပ်ဆိုကြီးနှစ်ယောက်ထိုင်ရမှာထိုင်ရလိုက်တယ်ဆိုင်ထဲကိုမျက်လုံးဝေးဝိုက်ပြီးအလှတရက်ဖို့ဆောင်းထားတဲ့မင်းကလေးကိုရွေးချယ်တယ်နောက်ဆုံးသူတို့ရဲ့မျက်လုံးကကောင်တာစပွဲနောက်မှာထိုင်နေတဲ့မွန်းနမဲ့ထံကိုပြန်လူရောက်ပြီးတော့တန့်သွားတယ်သူတို့ရဲ့မျက်လုံးတွေကသူမထံကဖယ်ခွာခြင်းမပြုတော့ဘူးနှစ်ယောက်စလုံးကျမလှန်တဲ့မျက်လုံးများနဲ့မုန်းနှမဲ့ကိုစူးစူးဝါးဝါကြည့်နေကြပြီးတော့တယောက်ကိုတယောက်ပြန်ကြည့်တယ်။ဆုံးပြချက်ကိုချားဟန်နဲ့ပြန်တို့ခေါင်းညှိတ်လိုက်ကြတယ်။ဒီနောက်သူတို့ရဲ့ရှီလန်များတပ်ပင်ချင်းမရှိဘဲနဲ့မုန်းနှမဲ့ထံကိုပြန်တို့ချက်လှမ်းလာတယ်။
ชสจีนยกันดาสบายสิโกชาลูเปิงลีกากันดานาบายสิโกโกโกโยบีโรมันเนมเยมินาโกชิบยาที่อสงอสันติชาจีเดลูราจีการมินาอยู่จีเนมันเนมโกสุจูวาวาจีบีโรตัวเพียนี่เดมันเนมกันเลยหามาเปียคดีดีทายนี่เดนักการนาซาโดสกามันเนมเยลากงตรีฮาเปียมวยนี่ดาอะไรก็มามาหอบเบ้อะกูแล้วเรื่องยาโรมาแต่หอบปลาลูชงยาโรเดใจตัวบีเฮใจตัวบีใจตัวยินเลยยินเลยเย่ใจสีบีบีมุนน้ำแม่กลีกูติญญาด้วยจันโอรุเย่อข้างบ่อพี่ยุ่ยเฉลยจาดาบอมาก้าวบุลันหนังจีไปก้าวหน้าบอกว่าไปก้าวหน้าบอกถ้าพี่เล่เสกุสกับเจ้าชายตัวหนังจีเย่เอ๋เปียวเม่เปียวเม่ลูกเป็นกลีอุ้มยูสวาสีบีโรมุนน้ำแม่กูตุยเล่นเน็ปพลายเดมุนน้ำแม่ยันยันกลีมาขัดหันเต็มมาตัวบีลูเป็นกเลียและมาสักขนาดปูชาเลยลูทว่าจีตบอจ้าสวยชิมอเบนางจีก็เลยเข้าไปเย่ซื้อสกาเล่ผลิตรังมาเปียร์ยาตีบูไอยิมยิ่งชนะกูกว่ามุนน้ำแม่กเลียก็ใส่สะบงน้อยชาเลยเนาะเก่าเนี่ยเก่าเนี่ยทุกอันเลยทำโยกูมาตบอจ้าละไก่มุนน้ำแม่สบายเอาถึงยากูจีดูเนี่ยมุนน้ำแม่กเลียเอขันพอจ้ะเอขันสีเปล่าเปียร์มาเลยเปียร์เนาะพามาอามันนั่นเนี่ยอากูจีดูกะงวยเจี๊ยกูก็ยุ่งใส่ดามเข้าปูชินโดเนียซาเต้าถ่าเร่ข้าเจงวยผู้กูเชียนบีดีไซน์กะอเมียงซงทอดตัวเองก็ไม่ถึงเนโอโอโอมุนน้ำแม่ลาลีกะอากูจีดูกูเนเนตาลากวยดีโลโดมีสบานเนลาแม่ลีเย่มุนน้ำแม่ลีกะตามาพิสูจน์ผู้ส่วนตัวอากูจีดูเป๋มากมาตัวไหนมูเข้าป่าเร่ลาแม่ลีเย่อากูจีดูเย่ปนตระกูจีบีอาลาแม่ลีกาหน่วยเจมันได้ไหนผู้รู้ที่แน่แน่ดูเด้ฮอดีมาจีฮอดีมาจีเปียวบีดอลุทวาจีข้ามาสวยท่าเร่ไอ้เงี้ยกะเลกูสวยเปียวบีกองดาสวยป้อมาไอ้เงี้ยกะเลตุนชาเร่ไอ้เงี้ยกะเลตุนมาหน่วยซากะเลเมียกองดาสวยป้อกูเปียวจ้าตัวเร่เมียเปียลาเร่หน่วยซากะเลเมียกูจีบีมุนน้ำแม่ยำยันนากะเลกาตัวด้วยเล็บพิจตัวเร่ตรองซายโยป้อนี่เร่ยศจีนี่เอาถมาที่เล่าที่เมียเปียเร่หน่วยซาเมียชินีจีนตัวเล่อ้าวตาปงชาเลยเบก้าลูดเลยจีบีโร่ปวสีปวสีเตียวตะเป่าสูเลยฮ่าเนเรงวยซาริมเข้าปูเข้าไปเยกว่าเข้าไปเยกแกมุนน้ำแม่ลีกากูจีโร่กูก็กองจีพิสูเอขามเอสุยทิ้งวยด้วยอาลงจูเนาะปลุเลยเชนโดนเนียวสโลนอากูดีไซน์เทก้าทัดตัวจ้าซังดูสีเบโร่มาตอนไหนปูมุนน้ำแม่มีเล็บตัวไหนดูไล่แค่ไปเนาะลูทว่าจีเปียวปีโรตุ้มาไปกูชอบปีโรและมังกูพันสวยไก่เนี่ยเข้าใจเข้าใจโดนแน่มีเล็บไล่แค่ไปลูเป็นเล็กแค่เล็กจันทร์พากูพันสวยไก่เนี่ยโอ้ล้นล้นเชนโดด้วยที่เราที่ยังการเนี่ยล้นล้นเนี่ยปีสายเทมาชีเดชถ้าตอนนี้ตัวยาจะตามยาเลยมันนั่นแม่กูหุ่นกูยากเอาหนุนหนุนมาเอาหนุนหนุนหัวก็ไม่เอาเช่นนี้เดชทุ่งเซม่ากังดาสวยสิกูพี่ยังวิ่งจีกูวัดหาเลยอาตาลิเซียเขินชีเดลูจีดูชอบนั่งลาเลยตัวยันนับมาวิ่งส่งผิวแดงแต่มาเสียเขินถ้าจะมากว่าปลาเลยอาลงกะตัวนี้เดวิ่งส่งกูวิ่งท่าจ้าตัวเลยตัวยันขนาดกูมาเชื่อสายตาเลยแล้วน่าดูการเราไม่ตัวนี้บุยูยูดาชีนับพัชชนตาเขยิงกว่าปัสเซจับโบลันเดนทุกอย่างเข้าจีตามีเยอะซาชีเดแล้วน่ามิวสิกูตัวยันขนาดกูมาเชื่อสายตาเลยเชื่อสมมาวิ่งผิวจีมาพลันน้ำมันตัวยาบุตัวยาหมูยากาเลยเอซีเบแต่เป็นเมื่อตัวเบลาที่ตั้งเป็นยาเอซีมีตัวเดียวพิจารณ์กูเลยสั่งได้ยาวเหนือตัวอาลงกาตีเลยตัวยาหน้าเมมาพันจุเอซีเล็กกว่าพันจุลูลูอเมียกาข้อว่าจาเลยตัวหานักการณ์สาวรอยเสยลงจงเย่ตาวิงกูชุดฮาเลยอาคาได้นักการณ์น้ำมันพิจารณาปลาได้ขำอยู่มาเอซีเล็กกว่าพันจุกูได้สลายเฉมชีบุตัวเบตั้งแต่มาเสียเงินตาเจ้าตนากูชิลัยหนึ่งเดอะกูรอตัวกูได้สิ้นลาบีปวจีปวกองตะคูจี้อาดอเมลูซาตานี่ตัวมีตัวมีเดอะเสียแล้วว่าพันธุกะกังดาสบายนี่กูเอซีซีชอลาบียินตาสับเยอะเลยตีลูเชิงกาเลยอภิมุมโยริกูมลบานเนี่ยไม่สวยจีโรอกูรู้ไรปะมิงาป้าของเนี่ยตัวลาบีเราไม่เป็นยาอ๋อเจ้าหน้าเมย์พันธุปะดีไซน์ยาลงโชยเต้าเหม่งกูชูท่าได้ตัวปะเมฮ่า
ดีไซน์ลงชงเย่ต้าวิ่งกันสุยดีไซน์ลงชงเย่ด้วยแต่ช้ามาตัวเศร้าหนีลีทุกคนลำชงเน่กองวิ่งลีมีโนกาลูโรตูลูก็กำมือมือเปียวไม่อร่อยเลยพันดูยาสกากุพี่บีอนาคตสุดเด้วันส่งผิวแต่งแต่มาเสียสละเช้าก็คงวิ่งลาบียศสูจีเนียกวันทารีตัวสัตย์มาเบวันส่งผิวเสียสละยศสูจีเนียกสาดแดงได้ใครเด้ตัวก้าตัวลักษณะมีคนมาเท่าตรงไหมอูซงและเนซ่าแดงได้ใครเด้ละว่ายายเฉียมยาละว่าสังเข้าเฉียมยาละตีทัวเฉียมยาเนยศสูจีเนียกขนาดกูบอกกูแต่ละเส้นจ้าละเด้ยศสูจีเนียสละขนาดกูชาขนาดเด็กเล็กตัวเลยวิศงผิวมีอาชีพมาโอ้เฮียนี่ด้วยแต่มีปลาบีวิศงผิวอาลูน่ากูเป็นคนสุดตัวเลยยศสูจีเนียตัวเล็กตัวตั้งกว่ากูเนียรู้ปุ๊บจีพีแต่มีซาตาตุมีอ้อตัวเลยแล้วไปจะไหนเลยอาศัยเล่าว่าพันดูหลังมาเนี่ยมองยิ่งจุดตัวเลยวิศงผิวมีกาตัวใหญ่กูมาเชื่อสุดได้เลยแล้วนั่นมีกูอดีตสักการเลยจ้าเลยตัวนี้เนี่ยยศสูจีเนียกูลันนำไม่พิมพ์ชิมเบียนหนึ่งเจ้าน่าเล็ดตัวเบาตัวเลยวิศงผิวแต่งแต่มาเสียสละลันน่าตีตีกันสองบีพิจารณ์เลยชัดเจนว่าไม่ได้ตีบุยศสูจีเนียเยชินิกูเศร้าจีเลยยศสูจีเนียมาเลยจอเจงกันจะบีรอแต่งกว่าเนธาเลยโอ้ยจังหวะทำยานได้ดูวิศงผิวแต่งแต่มาเสียสละสาดแดงได้ใครเลยวิศงผิวมีเจลันนำยามายศสูจีเนียเจป้าวินเจมาใช้ป้าวมีอาสาพิจารณ์เลยชั่วสุจีเนียเจขนาดกูมีเป็นและนายเจมีอาจามาพี่กว่าลูลูพี่นี่เลยตัวเนียเจแล้วจามุกประตูมาที่ดีป้าป้ามาด้วยอาบุวิศว์ผิวมีเจและมากันสองท่าเร่และนายเจเลยสดายลุ้นเส้นกงเน่พี่กันนำปงคนนั้นจะนัดแต่มีปลาบีรอวิศว์ผิวแต่งตัวมาเร่คุยขนาดกากันนั้นจ้ากงเน่ได้ป่วยเช่นนี้กูยังมองจูจีนี่เลยสิ่งเลวพันดูมันได้ตาเราบุตัวเราหนูทางกูคงวิ่งบีรอได้ใครยาเลยชั่วสุจีเนียมาเดียวในเนียพี่นี่ตัวเจ้ามาได้ใครลูกหันในลูทวาจิกาอนาคตคนสูบไปเลยลูเบงเลกาคงลาเดอาศัยละว่าพันดูกูเปลี่ยนได้ใครเดพันดูเย่ยันละว่ากาลูเบงเลียเล็บเป็นสีกูพงกันได้ใจเดลูเบงเลขนาดกูอนาคตตาชาวมีรอตุนยาชิพยานเนพันดูเย่ยันหน้าพิงกูกันเนพันดูตัวเว็บดาวเนสิกาเดจะพยานเดเป้ตุยันยันละว่ากาลูเบงเลียเชื่อมสีกูเข้าชาเดแต่พี่เนี่ยไปยาชีพยาเนี่ยเลยลูกเบงกเลียมยันหน้ากูสักขนาดเป็นกันเลยลูกเบงกเลยตัวทางกูคุยขนาดวันหลังได้พันดูยาชิลาดูกูตัวหลังได้พันเนี่ยสั่นดำมีดอยใช้เท่าเดแต่สักแต่มาไปตัวยาขนาดกูจะบ้านเลยไปพันดูยาประคองสีกูยาบ้านละว่าสาวเนี่ยยาชาไรเปลี่ยนเลยมาเทมาได้ใจกว่าจะพันดูตัวหลังเนี่ยกำลังกระด้างกาไปเลยลูกเบงกเลียเนี่ยพันดูดูยาใจกว่าช่างได้กว่าตัวมาตัวหลังมีสันเนี่ยจีเน่ถูกยาพูดว่าเช็คคะแนนเช็คคะแนนไปตัวใหญ่ใส่ละว่าพันธุ์ตัวนี้เนี่ยจะเข้ามาลิลิตั้งกว่ามีอาโก้ทั่วตรงมีแต่ใครเนี่ยตัวเลยลูเบงก์เลยมาเหรอเราเลยกูกูเดี๋ยวเลยแต่ใครหนีจริงพี่จ๋าแกแค่มีจ่าเลยใส่ละว่าพันธุ์กะลูเบงก์เลยตั้งเป็นอย่างก็อัดเรียอาบะตุ้ดท้าเส้นยันหนีจังกูตียาเราช่วยเปลี่ยนละเลยป่วยยาบีชงป่วยยามาเลยชาใส่เจ้ามาเล่าเย็บบุตุยแต่กว่ามีอาโก้ไปกะเปียงเปียงจีจีนี่ได้ลูกทาจีตบอได้ใช่สิหมอเลยป่วยยังไล่บาดรอหลานน้องจีเย่ที่พักแค่เมียหมอลาบาบีเขาบาดยังยืนเลยเย่ตุ๊กแค่เมียหมอเนี่ยลาบีที่หลังในสายตาจีนับบีป่วยก็จะไล่บาดรอไม่เลยลูกเป็นก็เลยสกาโก้ชะตาเนี่ยลีเดโก้ตุยาโก้กูจะไปจุ่มจีเดตุยาขนาดกูลีเทมาลาบาสอดจะไปเล่นตัวบีเดน่าอาโก้เปลี่ยนจ้าตุลาพมูกะอาศัยละว่าพันธุ์ยาชิมาโกพงกันกามิตัวเลยอาศัยละว่าพันธุ์เปโลมาช่างเต็งกาวเวยังคุยไม่ใช่เลยปุ๊บอินขนาดเช่นยี่ตัวไปจำยี่บอกกูพงกันเลยจ้าเลยตาบีเม่เจ้าหน้าตัวแต่ยังการรู้ไม่ใช่ปุ๊บอาศัยละว่าพันธุ์หงขนาดเปียคงท่าไปรอลูเบงเลโก้เปียได้อย่างตัวตั้งกว่ากูนี่เลยเด้ดอบีพันธุ์ดอบีดอบีอันเอาปากกาตั้งปอลาบีวิศงวาจิโกวัฒาเรอาตั้งงาเสียอยู่ลูจีเดียวพันดูไปกูเจ้าลาเลยไม่โดนเลยอาลูตัวจ้ารอหุยงวันจีกาพันดูกูไม่ไปเลยด่านเนี่ยพันดูเนี่ยแต่งมาเสียหลงทุกข์ตัวเลยหุยงวันจีกาเจ้าสูจีเนี่ยกูแก้ไขจีบีมาเท่ๆเปลี่ยวมีเดียวไม่สูจีเนี่ยก็จะแก้ดอเลยแต่งมาจีด้วยบาลา
ม่เสียจีนเนี่ยเจ้าใต้เป็นยากาโรอ้อชิจูเซียเบะตาเบเมจนารถสายเดมากุลูฉันการเรียบยมูมิวเล่าดากาโรตเกเบะมาติโนบาบุคมยาลูทาจีแกมยันนากูชงเซียก็ล้ออ่างไม่ไหลไปโอบยาจูดูฉันการเฉินลูยังการจ้าดามามาหอบเบะจูดูรุ่ยแต่ยาตันเจเบบีพลเรียบจีสีกูไม่จ้าลูพิจาราเบะเอดีลูมิวพิเศษจีบุสุยมดน้ำแม่กูจะโดนแล้วกูอะไรลิมาบุลานังจีเขาด่าบอกยี่เล่เย่แต่เขาด่าบอกตัวกันเลยมดน้ำแม่ลาไปกินลิกูอะไรกะอาชาอยู่มามาบ่าวแต่ยาตันเจแทบปูบีรอไปท่าด่าไปมดน้ำแม่ตาสักเลยกะตัวสันนากูมาสั่งจีบุสุยดีลูพิจารณาอยู่กะเป็นพี่ลาบามเล่กว่าแต่ใส่เราดูติขันจ้าบ้าไม่สวยจีโร่เย่แต่ใส่ติขันจ้าบ้าไม่สวยจีโร่นี่ใช่ไม่สวยยิ่งมูนั่นแม่การรวยไปด้วยใจเด็ดสบายดูแม่กลิ่นรวยกูอารมณ์ชิดลูกคอยอยู่ในมาเลยพี่อาคอยอยู่ในมาเลยลูกเองกลิ่นยันหน้ากูไม่ชอบบีทุยขนาดสวยกูทุยเลยสบายดูแม่กลิ่นรวยกูเจ้าดูกะพาลูกยามาเลยมูนั่นแม่กูไปเจ้าลูกชนะมูนั่นแม่กาไม่สวยจีโร่ลูกชิดเด็ดไม่กลิ่นมีมะฮอบบาบูพี่อาโอ้ยาห้องมาห้องด่าเราเจ้าดูมันตีบุเจ้าดูการเรามูนั่นแม่กูเป็นลูกชนะป่าเลยขมยากะดีไซน์ไปเชล่ะดีไซน์เย่อโชยมูล่ะมาห้องบาบูมาห้องบาบูจันโอกะอโชยมูจีเย่ดูเย่มูเดียวปะโอ้ขมยากะอโชยมูหัวหงเย่ดูเย่มูเดียวกูท่าพี่หัวหงประมาณเลยเจ้าดูโดหัวหงนั่นด้วยบีเจ้าดูลูกชนะกูตามไหมโอเคขมยาอ๋อเจ้าเย่มูจีว่าห้องกันเลยไม่ใช่จีโร่เนี่ยลงกูตุ้ซี่กูจะยาวแค่ปุ๊บจะน้องกูอ๋อขอข้าเลยได้ป่ะเบ้วิ่งว่าจีเอสก้าสมาเจ้าสูจีเนี่ยเตรียมยันหนาเตรียมจีไรเด้ปีเดาะนี่ใช้สับยังไรปีวิ่งว่าจีกูเปลี่ยนจีปีลูเบงกลีกาสู้จะหันเนมีไรเด้ตัวเนี่ยกูเมนูเย่อ๋อเจ้าเย่มูกาขอข้าเด้เฮาล่ะนี่บ้าอ๋อขอบีบ้าลงมาเลยตัวลูกชนะไม่ใช่เหรอแล้วเนี่ยลูเล่อโป้เบ้จนาโรยเอาชื่อเยมูจีซีมาลูจีเมนูใส่ใจด้วยแม่ล่าเมลีด้วยมีอาชีพชิบาตีเด็กขมยาไม่สวยจีโร่ในใช้เสียเมลูเลยเอาชื่อเยมูจีกาอามาข้างในบาตีเด็กลูทว่าจีเนี่ยลูเบงกลีพยานดูก้อนยี่ไรปีโร่พยานดูเปลี่ยนเลยก้อนมือลีดูไรไหมวิ่งว่าจีเชื่อมาอุซังขอลาเลยเส้นแต่มีมีข้างหน้าสอบเป็นเส้นทาร์เลยข้างตะข้างเทมาสวยตะลงชีเลยสบายจีเอ็นักเล่นไทยบอมมาเอาเฉยมูหัวห้องไทยนี่ด้วยตู้เย่ช่วยมาเสียแป้งกูช่างในปีพี่ตัวเลยตู้เย่ขนาดกูบอกกะวิสันทาร์เร่พูดเรื่องวิสามยากะตู้เย่ชาซาโยตุงกูพี่เปลี่ยนท่าจริงจังตู้กูมีตู้แดงกะตั้งอาเซ่ป้าวงจินดาชิเมลุที่มีจ่าเลยไหมทีเกี่ยวเอาเฉยมูหัวห้องเจตมาคุณน่าจะจอดชินีบีเอาเฉยมูหัวห้องกะตู้ขนาดกูวุ่นลาเร่ยศูนย์ยากุจีบีทั้งหลายเล่เล่ตรงเปล่าเร่ตุลาดพักกูเลยคุยยังบีร์เพื่อก็ตั้งมือพิวเลยจ้าจ้าบ้าพี่จ้าจ้าบ้าเจ้าหัวนักการเนี่ยสาดเสียเอาเฉยมือหัวห้องบ้าไปท่านจ้าบ้าท่านจ้าบ้าเจ้าสัวจีลูจีเนี่ยเอาเฉยมือหัวห้องกูสู้ใช้สอนในแก้ไขจีเลยทีนั้นตุนันยันจินสายกระทำยาเทกูอธิตีวันไทยเนี่ยอดุยมือกามันลำกันมาละไปบีร์มาได้ชนิดเลยเจ้าสัวจีเนี่ยเจมยันนักคดีดีพี่นี่แต่เราเอาเฉยมือวางหงเย็นหน้าการเราเปลี่ยนชื่อนี่เลยไม่สวยจีเย่แต่ดีตาเย่ใครเย่กูเจ้าดออาดอกูตัวบ่จ่าเลยถ้าเจ้าเลยเจ้าเย่ดูเย่มือกูค่อยค่อยไล่ยาดับบ่เจ้าสูรูทว่าจีหน้ากูช่างไม่ตัวเลยโอ้รอเสร็จเจ้าดอกูชิจูคันรวยพูดในด่าเธอเจ้าดูเย่ลอยสนากูพี่สามผู้อุโสสิ้นเปล่าองลีมูนั่นแม่แทนซาได้ตัวมาพี่มาเนาะทำมาไม่เข้าอย่างโดมูนั่นแม่กูไปเจ้าดูการชูมาไปเจ้าสุจินเนี่ยมาคู่มาแข่งเปลี่ยนจ่าตัวเลยอุโชยยิ้มมือว่าห้องอภิยมาเปียบุกองทัพใช้ยิบีรอเอซิซาเปลี่ยนเปลี่ยนพี่ยามเลยพี่ยามไม่สวยจีดูเย่ลุยสันดาอาลงพี่ว่าอังลุเจ้าก้าสิสิงเป็นเมแต่เป็นเมเจ้าเย่ลุยสันดากูเลยไม่สวยจีดูเนี่ยค่ะเปลี่ยนพี่ในเมสวยบ่เลยเจ้าดูกะพาเปลี่ยนเล่าไปยามาเลยแต่ยาตันจิตเธอมือปูไปลุยชิปีดาไปมะเข้าปูละมะเข้าตีปูเลยเจ้าลุยชนะกะไม่สวยจีโรสิกะมือกูมะเข้าปู
งวยมาห้อยเห็นปลาเลยปลาลูชนาเลยไม่สวยจริงเนี่ยเชแล้วอาโกลูชนะแล้วอาเฮาล่ะเอาเชียวเย่มัววะเฮาเปียวมีรอสับเปียวเลยแกเจ้าอันเนี่ยเชื่อเปียวไหมไม่สวยจริงเนี่ยเจ้าสีมาหมูทันจาบะไม่สวยจริงเนี่ยตัวลูอาเดงวยจีซาตาวเนทันจีกิซากูเจ้าอาลงต้าวอยู่เลยโอ้เจ้ารัวๆหน่วยกาพะลุผู้เลยเจ้ารัวๆเช่นน่ะกะหน่วยมะหอบปูอ๋อชุ่ยเยมูวะหงแล้วก็กาปะไล่ไปเจ้าสกาโกซ้องอ่างหน้าท่องมาอองเลยเมษวยจีโดอเนเนเจ้าสิมาอะหมုတ်ทันเมสุ่ยเยซาตองเนถันจีหน่วยเยเจยโกจุกะตําเวอยู่เมเปียนมูน่แมแทช่อเดลาเดมิงกะเลด้วยโกเลยเมษวยจีโดอนามาอะเมเรนชินิสิเมบะลุเลยตะเกเรลาခင်ဗျားတကယ်ပြောတာလားရုပ်ဆိုကြီးနှစ်ယောက်ရဲ့မျက်နှာတွေကပြုံးသွားတယ်။ရမတ်လွန်တဲ့တန်ကြီးများနဲ့ပြန်တူမိတယ်။အောက်ရှောက်ရင်မူဝဟုံခက်ပြုံပြုံကောင်းညိတ်ပြတယ်။လူထွားကြီးလက်ကောင်းကိုစက္ကနံနှိပ်လိုက်ပြီ။ကောင်းပြီလေဒါဆိုရင်တော့ခင်ဗျားစီမှာကျုပ်တို့တွေအမှုထမ်းဖို့ဖြစ်နိုင်တဲ့အလားလာရှိပါတယ်။ဒါပေမဲ့တိတိကျကျအသေးစိတ်ဆွေးနွေးခြင်းနဲ့အပေးယူကိုညှိနှိုင်းခြင်းနဲ့ဆွေးနွေးနိုင်ပါတယ်ညှိနှိုင်းနိုင်ပါတယ်ပြောပါမိတ်ဆွေကြီးတို့ရဲ့ဆန္ဒကိုပြောပါ။လူထွားကြီးတို့နောက်မလှမ်းမကမ်းမှလက်ပိုက်ရက်နေတဲ့အတွင်ရေးမှုကိုတစ်ချက်လှည့်ကြည့်တယ်။ပြီးတော့အောက်ရှော့ရေးမှုဝဟုံကိုပြန်ကြည့်ပြီးအရေးတကြီးလေးတန်နဲ့ပြောလိုက်တယ်။ကျုပ်တို့နှစ်ယောက်နဲ့အောက်ရှော့ရေးမှုဝဟုံတို့ပဲနှစ်ကိုယ်ကြားဆွေးနွေးခြင်းနဲ့ဖြစ်ပါတယ်။အောက်ရှော့ရေးမှုဝဟုံကောင်းညိတ်ပြီးအတွင်ရေးမှုကိုလှမ်းကြည့်တယ်။တစ်ဆက်တည်းသူ့လက်တစ်ဖက်ကိုဖွင့်ရန်ပြလိုက်တယ်။အတွင်ရေးမှုအခန်းထဲကထွက်သွားပြီ။အောက်ရှုပ်ရေးမှုဝဟုံလူထွားကြီးကိုမျက်နှာချင်းပြန်ဆိုင်ပြီ။ကဲမိတ်ဆွေကြီးတို့ဘာကိုဆွေးနွေးညှိနှိုင်းချင်းကြတာလဲ။ပြောဗျာ။လူထွားကြီးချက်ချင်းမဖြစ်ပဲသူတတော်စစ်ကိုစပွဲပေါ်မှာထောက်လိုက်တယ်။သူတို့နှစ်ဦးရဲ့မူယာတွေကပြောင်းသွားတယ်။ပြုံဖြဲဖြဲရမတ်လွန်နေသောသူရဲ့မျက်နှာကတည်ကြည်သွားသလိုလူပိန်လေးရဲ့မျက်နှာမှာလည်းလေးနက်မှုအသွင်ကိုစောင့်နေတယ်။သူတို့နှစ်ဦးလည်းဘာစကားမှမစသည်ပဲအုတ်ရှုပ်ရည်မှုဝဟုံရဲ့မျက်နှာကိုသာစူးစူးဆဆိုင်ကြည့်တယ်။အုတ်ရှုပ်ရည်မှုဝဟုံအနေခက်လက်ဟန်နဲ့ခြံတစ်ချက်ဟန်လိုက်ပြီးတော့တိတ်ဆိတ်မှုကိုဖောက်ခွင်လိုက်တယ်။မိတ်ဆွေကြီးတို့ဘာတွေဆွေးနွေးချင်တာလဲဆွေးနွေးပါလေပြောကြပါပြောချင်တာပေါ့ချွန်တုံကြည့်ရဲ့အုတ်ရှုပ်ရည်မှုဝဟုံမျက်နှာကွက်ခဏပြက်သွားပြီ။ဟင်ဘယ်ကချွန်တုံကြည့်လေကျုံနမယ်ဟုတ်ပါတယ်အခုတော့ခမရကငကနဲ့စားတော်စရဲ့အုတ်ချုပ်ရည်မူဝဟုံပေါ့ဒါပေမဲ့အရင်ကတော့ခမရဟာဘူအိမ်ရွာကချွန်တုံကြည့်မဟုတ်ဘူးလားအုတ်ချုပ်ရည်မူဝဟုံစက္ကနလှုပ်လိုက်ပြီအိုးခမရတို့ဘာတွေပြောနေတာတော့ဒီမှာပေါက်ခရရတွေလည်းမပြောနဲ့အခုထွက်သွားကြအုတ်ချုပ်ရည်မူဝဟုံမျက်စိပြမျက်နှာပြနဲ့ပြောပြီးစပွဲပေါ်မှာရှိတဲ့လူခေါခေါလောင်းကိုနှိမ့်မဲ့ဖြူလူပိန်ကလေးရဲ့ခန္ဓာကိုစပွဲကိုလွှားကနခုန်ကြလိုက်တယ်။တပြိုင်တည်းပဲသူ့လက်တစ်ဖက်ကလူခေါခေါလောင်းကိုလက်လံနေတဲ့အုတ်ရုပ်ရည်မူဝဟုံရဲ့လက်ကိုဖန်ဆုပ်ကင်မိသားဖြစ်သွားတယ်။ကြံတစ်ဖက်ကလည်းအုတ်ရုပ်ရည်မူဝဟုံရဲ့ရင်ဘတ်ကိုဖြန်းခဏရိုက်ရှာတယ်။အုတ်ရုပ်ရည်မူဝဟုံခန္ဓာကိုယ်တစ်ခုလုံးထွန်ကျင်သွားပြီးတွက်လက်စွာနဲ့မလွှတ်ရှာနိုင်တော့ဘူး။သူ့ရင်ဘတ်အောက်ရှိတင်မဆောင်ကြောကိုပိတ်ခံရတော့ကြောက်ပဲ။တဆက်ထဲမှာလူပိန်လေးကအုတ်ချုပ်ရည်မူဝဟုံကိုဖန်စီထင်းချုပ်လိုက်တယ်။မင်းတို့ဘာလုပ်တာလဲ။အုတ်ချုပ်ရည်မူထိုင်လန်းစွာနဲ့ပြောလိုက်တယ်။လူထွားကြီးမခိုးမခန်းရှိမော်ပြီ။ခမည်းကိုကျုပ်တို့နဲ့ခေါ်သွားရလိုက်မယ်ချွန်တုံးကြီး။အိုးငါချွန်တုံးကြီးမဟုတ်ဘူးလို့မင်းတို့ကိုဘယ်နှခါပြောရမလဲ။တော်စမ်းဗျာတော်စမ်း။ခမည်းဟာချွန်တုံးကြီးဆိုတာကျုပ်သိတယ်။ဒီငကနဲ့စားတော်ဇက်ကိုချွေရခရဲ့ဝင်ဖွဲ့ကောင်ဆောင်ရီကုန်းလက်ရံဖွင့်ထားတာလွန်ခဲ့တဲ့22နှစ်3လပိုင်း15ရက်နေ့ကဖြစ်ပွားခဲ့တဲ့ဝူအဲရွာကတမရတိုက်မှုမှာရီကုန်းလက်ရံကခမရနဲ့စန့်တင့်လုံးကျူဟိုင်းကျင်းတို့ကိုမတရားတပ်တွေလုခိုင်းပြီးကြမ်းရွှေရှမ်းပေါ်အပြစ်ပုံချခိုင်းခဲ့တယ်။တရားတော်ရီကုန်းလက်ရံဟာခမရတို့၃ယောက်စလုံးကိုအခုလိုမျိုးနေရာကောင်းတွေပေးပြီးသူကောင်းပြုခဲ့တယ်။အောက်လျှောက်ရင်မူဝဟုံတို့မဟုတ်ချွန်တုံကြီးကတုံလုံးချော့ချာစွာနဲ့မင်းတို့ဘသူတွေလဲ
ลูทว่าจีตัวเองยังน่าบอกกันมุสัยมวยปะตายมวยดูมีกูแล้วเนี่ยปะตายชาเลยมุสัยมวยปะตายมวยมีกาจุลเทมาอัทเวลัยปะตัวบีรอดาวมิสจ่ายยังน่าบอกลาเลยตัวฮะเอสต์ตอนลีดันเนี่ยตะลงจีนเปลี่ยนเลยเปียบยาเลยจงนั่นแม่วันไดเฟย์ดาวมิสจ่ายวันไดเฟย์จางยงซีเนี่ยชวนดงจีเอขนาดกูสักขนาดจะตรงตัวเลยตัวฮะดาวมิสจ่ายกูไต่เป็นบ่อยมาด้วยแค่ผู้เดียตัวเย่ไต่เป็นหยาส่วนใหญ่กูเลยก็กองจีมีด้วยแค่ผู้เดียตัวเชื่อมาเจ้าเนี่ยตัวฮะเหมือนแม่ดาวมิสจ่ายเช่นนี้เลยวันไดเฟย์ก็ชวนดงจีกูช่วยกันทาร์เร่รูเบนกเลกูเปลี่ยนชื่อสวนในจีบีไก่นอนดูจีช่างก้าวหูเย่จะนอนดูดีที่ก้าคว้าจ้าบาสุชูพิจารณาช่างก้าวหูกางกูตัวตอนเย่บีรอชวนดงจีกูสวยขอบีไม่ไปเลยอินเดียมาเปลี่ยนไล่เข้าบ้านชวนดงจีทำมาไม่เข้าอยู่ดอกตีด้านในสุดเลยพิมพ์อยู่ขมย่าจงยาเลยไหมที่เดินตามจอมอจีเนียตู้กูชกันข้อสองนี้พิพิโตเจ้าชวนดงจีสังเกตเจมาพิวเย่บุอัตตาเดจีช่างก้าวหูสวยขอยากูปัดตัวเลยอเปียนปะกะวิโยงว่าจีกูถ่ายดูเย่มูดีละก้าวลงจงเย่ตั้งเวกันสิละวะพันดูเน่ลงจงเย่พ่อเวตั้งตัวมาเมียดีละก้าวชวนดงจีกูเวบีรอมกูเย่บุหัวใจเฟยเนช่างก้าวหูดูเย่ส่วนใหญ่กูตัวอาลงนับผู้ด้วยดูด้วยดูแค่จะพิพิโตเจ้าไปทำไม่สักจักการเลยตู้เจ้าอาทายาส่งพิเดดาวมีจะดังจีกูพี่มีรอช่างก้าววิโก้ก้าวไปพิบไปทาร์เลยลู่อาลงจางเงินเน่มันลงมาเชียร์พี่เนี่ยจ้าสิตัวเรก้ารอสายเปลี่ยนไปเช่าลาจ้าไปตัวนี้กูจะทาลงดีสีเช่าลาเลยตัวเดือดจะทาลงบัวกูตั้งไล่บิดานเน่จะทาลงงานเชียร์ทุกทุกข้อตัวเลยปีรออมังด้วยมาหัวยาพี่กวยตัวเลยกางเกงเปลี่ยนจะเปลี่ยนลงปซุนซีตัวอย่างทาร์นี่ไปลาบ้าต่อกางเกงเปลี่ยนชั้นช่างเปลี่ยนห้ามูจ้าต้องต้องเจมี่รู้มาเลยลาบ้าตายอย่างสวยชีเลยยันเนสีจากาลาตระผู้กูส่งทาร์เลยเจ้าตาดีพีบีเลยจินลองเจ้าต้องเจมาเลยช่างมิวส่งเปลี่ยนเจนี่ตัวจ้าช่างเพ่เพ่ต้องนี่เลยจินลองเจ้าต้องเจกูพีบีพ่อทาร์เลยตังจานลังกลีมาเกวก้าเว่ยสวนในดีชีเลยตังจานลังเจวยาเดพัดเชสีมาเลยเจ้าต้องเจ้าสองยานในเปลี่ยนในเลยชีเลยทุกตังจานลังเช่ามาลุยได้แค่หมู่มีตบยาลูกจันหมูมีบ่บ้าแค่จิ้มชีตัวเจ้าพี่ตัวพี่ลากงจ่าเลยขี้จอมยาผู้ใส่จมีแค่ใจอะไรนี่ยังไงยังไม่เข้าไปดีตังจานลังกูพี่ตันตัวลากงผิวเลยกูเลยตังจานลังใจจะทาลงจีจะซีขมันมันลาเลยจะทาลงกูลาบ้าวันเถิดเลยมีผิวจีลีกังสวยลาเลยมีผิวจีมีกูตัดเส้นทาเลยก้าจูตันจามีกูเวด้าเส้นเส้นเลยมุมมันเฉดตาทาเลยชาลงจีกูเลยพังจวงหุยบ้านกันหนุ่มยานเนตจะเส้นทารีจวงขันเทลุนลาเลยที่ชาลงจีกูมีอยู่ในตะเทจีช่วยไม่ไปชาลงจีพี่จ้าสุรันตีจ้าเลยชาลงกูพี่พี่มันมันมองในหลังตัวมาหรือว่าจีจี้เอาตัวเองก็บอกมาว่าสาเส้นทารีว่าสามีก้านี่แหละมองตัวมามีวุ่นเลยว่าสาพงษ์จะมีพี่ตัวเลยอพอดันปูเพรุในชั่วโลกทารีตาจามูรู้ว่าจีเอตื่นเปลี่ยนมาชาลงจีเนตัวละก้าลาบาร์เลยมีผิวจีเนตัวละก้าไร้ภาษาติชิเลยชาถามองตามาลู่ทว่าจีตัดเชิงกะเลยตันยินยินเนยินซาจูกัวตาไกมีรอเอเซนยินตาสอนในไรบาลาเลยตัวแย่มูยากูจีเอาเนปูเป็นจังจามึงมาชิดูเตียบเชจังขมันมีเดรู้ว่าจีกะขับยับยอนในเดตูเตียวเจฮันบานมิวชิเลยตัดเชตัดเชตูตีสูนในเดตัดเชเนตูหันจังยินยินกังกูเพียงยาสองเอบีรอสิไลเลียชิเลยมีผิวจีเลี้ยงเย่ข้าจ้านี่เดมีข้าตันยานเน่แลเป็นเจตันตัวมาเลยรู้ว่าจีสูนี่นี่เดแต่เช่นตันเย่สิว่าจะกูและในแต่ละลูกที่มาอย่างเดรู้ว่าจีเย่แต่เช่นนี้เดมีข้าตันแลเป็นเจตันด้วยฮะจีลองตามป้าวงจีจะคุยมาเป็นเดินทับบีรอปอนี่เดมีเลี้ยงการรอจะทารงจีตองจ้าลันใจกวยกับปากกับพี่ขมันมันลาเลยรู้ว่าจีมาแต่เช่นกูนี่เป็นป้าวันจินชุกเกมยากูยังซียาตาขันจีลาเลยเจ้าดงเจ้าสมยาปมยาเรนียกูเช้าตุยเชมาเชตรีปอลาเรมีกุญแจลูว่าจีมีลงผิวตัวเลยภาษาฮองนาผิวตัวเลยตัดเชิงโซดังเลยตั้งคะแนนเช็ดตัวเลยสะโจกันทารีตุยเล็บปะโตใส่ตัวเลยยินเลี้ยงเลยเพียงดูเช็ดตัวเลยลูว่าจีเชตรียินลายยาเรชามาเจ้าดองเจ้าสองยานักเกวมาคงเปลี่ยนมี
ทลาเรมแม่ตะดันตองกูจอกเปมแม่ตะดันตองกูกายินยัดถาชิมลำมกันลำบ่อมาจ่าลาเรวะส่งนันวะถาเรหลูตองยาวผิดนี่เดตรุละแทมาชวยยองตะละละต้องนี่เดปะสิ่งตะละซี้โกไก่ทาเรตรุตองสะลงวะสาสิ่งหมู่กั่นซองทาเดละแน่เมียอาลงตุญีนิยองตามะกะเปตูโดเยยุตเวมูยาเมียกะเลตะทัดแทตุญีเดตูเนตูยุตเยคว่ำเมียละอ่องกูตูเดตองอุสะลงทวาใจในขณะกูเมียป่ายใส่ทาเดญินแลมองตมาลูวะจีกะวะส่งนะตองอุกูจี้อ่ะมาไถตะลันเชยยุตเดหิมินมินโดกะชวยปะเซ็งพั่วกะอมวาญีนองตองบ่หมะหุบูล่ะวะส่งนะตองยอกะลูวะจีกูตรุเนอภัมตะหันตะโลแม่ยั่วปิ๊ดจิบิเปี่ยมะผีบูโทซินจ้องส่องหน้ากวยมาอภิยังวุยงกูวุฒาเดอะตะ50อายุชีลูจีตูถั่วละเดตูหาตีจีขั่นญาเดยกตื่นชีบิวแวบ้านนักกันตองมาทินชาเดแม่แน่จีตะลงชีเดตูเยละแทมาอนาตาชะตองกูเผ่นบิหล่อยันบิรอจัตถาสีกูตะลันจินชอกละเดญินลันเนฉีลิงกาลั้นกวากูยอกดอวุยงผู่จีตกขะนันเสร็จไลเดပြီးတော့ချက်ထာလုံးကိုပိတ်ထားတဲ့တကားကိုစူးစိုက်ကြည့်ပြီးလေတန်အေးအေးနဲ့ပြောတယ်။တထေကြီးချွေဝဲမင်းနဲ့တထေကတော်ကြီးလုံစုကြောက်တို့ခမညာချွေပဆိုင်ဖွဲ့ရဲ့လက်ထောက်ခေါင်းဆောင်တူဖြစ်တဲ့ကျွန်တော်ဖဲလွီကနှစ်ခုဆက်သားပါတယ်။အဖျူရဝေယုံကြီးကိုဝတ်ထားတဲ့ချွေပဆိုင်ဖွဲ့ရဲ့လက်ထောက်ခေါင်းဆောင်တူဖြစ်တဲ့ဖဲလွီကညင်သာအေးဆေးစွာပြောတယ်။ဒါပေမဲ့ချက်ထာလုံးတွင်မကတော့ဘာသာမှပြန်ပေါ်မလာဘူး။ထူချမှုလည်းဖြစ်မလာဘူးတိတ်ဆိတ်မြဲတိတ်ဆိတ်နေတယ်လက်ထောက်ကောင်းဆောင်ဖေးလွေပြုံွှင့်တော့မျက်နှာကမတိမတာတင်းမရောင်ရောင်ဖြစ်သွားတယ်သူရဲ့လက်တံကားပါအနေငယ်မာသလိုဖြစ်လာတယ်ဒီနေ့တည့်ရချိန်ဒီလန်ခီကိုတထေကြီးချွေဝိမင်းနဲ့တထေကတော်လုံချောင်းစုတို့ဇနီးမောင်နှံလာကြလိုက်မယ်လို့ဆိုတာကျွန်တော်တို့ချွေပစိန်အဖွဲ့အနေနဲ့တတိကြကြကြိုတင်ပြီးတော့တင်ရထားပြီးပြီအခုရထားထဲမှာလဲတထေကြီးတို့ဇနီးမောင်နှံနှစ်ယောက်ရှိနေတယ်ဆိုတာသိထားတယ်။ဒီတော့တထေကြီးတို့အနေနဲ့အခုလိုမျိုးညင်သက်နေဖို့မကောင်းပါဘူး။ကျွန်တော်ရဲ့နှုတ်ခွန်ဆက်သားတာကိုပြန်ပြီးတော့ခွန်းထုတ်ပြန်သိမှာတယ်။ရထားလုံးတွေမှာချောင်းဟန်းတန်တစ်ချက်ပေါ်လာတယ်။ဖေးလူကျင်းနှက်ဆွာနဲ့တစ်ချက်ပြုံးလိုက်တယ်။သူကအကောင့်တစ်ချက်ဆက်ကနေနှိပ်ပြီးရထားလုံးတွင်ကပထွက်လာမဲ့တန်ကိုဆက်လက်နားဆွနေတယ်။ချောင်းဟန်းတန်နဲ့မရှိမနာမှာစိုးရုံစွာနဲ့ပြောလိုက်တဲ့စကားတန်ကဆက်လက်ထွက်ပေါ်လာတယ်။အတန်မှာအဖိုးတူရဲ့တန်မျိုးဖြစ်တယ်။ချွေပစံအဖွဲနဲ့ကျုံနဲ့ဘလို့မှဆက်ဆံမှုရှိခဲ့တာမှမဟုတ်ပဲမိတ်ဆွေမဖြစ်ခဲ့တယ်လို့ရန်သူလည်းမဖြစ်ခဲ့ဘူး။ဒါနဲ့မြန်ကျုပ်သွားမဲ့ခီလန်ကိုဘာဖြစ်လို့နှောက်ယှက်ရှင်ရတာလဲ။မှန်ပါတယ်တထေမင်းချွေဝေခမညာကျွန်တော်တို့ရဲ့ချွေပစံအဖွဲနဲ့တထေမင်းတို့ဟာအရင်ကဘလို့မှဆက်ဆက်မှုမရှိခဲ့ပါဘူးဆိုတာမှန်ပါတယ်။ဒါပေမဲ့အခုချိန်မှာကျွန်တော်တို့ချွေပစံအနေနဲ့တထေမင်းကိုဆက်သွယ်ဖို့အကြောင်းပေါ်ပေါက်လာခဲ့ရပါတယ်။ဘာအကြောင်းလဲကွာ။ဘာအကြောင်းလဲဆိုတာတော့ကျွန်တော်တို့လည်းမသိပါဘူးတထေမင်း။ကျွန်တော်တို့ရဲ့အဖွဲ့ကောင်ဆောင်ကြီး6ဆန်းဝန်ကတော့ဒီအကြောင်းကိုသိပါတယ်။ဒါကြောင့်မို့ဒီအကြောင်းကိုဆွေးနွေးညှိနှိုင်ဖို့ကျွန်တော်တို့အဖွဲ့ကောင်ဆောင်ကြီးကတထေမင်းကိုဖိတ်ခေါ်ခိုင်းလိုက်ရှင်ဖြစ်ပါတယ်။ကျွန်တော်တို့နဲ့တူတထေမင်းတို့ဇနီးမောင်နှံနှစ်ယောက်စလုံးအခုတပါတဲ့လက်ခဲဆစ်ရှင်ပါတယ်ခမညာ။အိုကွာချွတ်ချွတ်ချက်ချက်မင်းတို့ခေါ်တိုင်းတို့ကလိုက်ရမှာလား။မလိုက်နိုင်ဘူးဟေးမလိုက်နိုင်ဘူး။ကွန်စွန်စက်မောင်စံ။စက်ထားတဲ့ကဒေါ်သာနဲ့ပြောလိုက်တဲ့တန်ပေါ်လာပြီးမြင်လဲမောင်တမလူဝကြီးကိုတဆက်ထဲမိတ်ပေးတယ်။ကြက်သိသိပြီးဘာလို့လို့ဘာကန်ရမှမသိဖြစ်နေတဲ့လူဝကြီးသူကိုတိုက်ရိုက်ပေးလာတဲ့မိကြောင့်စက္ကနံတဝင်လှုပ်ချလာတယ်။ကြာဘိုးကိုမြှောက်ပြီးမြင်းလေးကန်းကိုရိုက်နှက်မောင်းနှင်ရရွှဲလိုက်တယ်။ထို့စဉ်စက်ထာရှိမှမလှုပ်မရှဲရက်နေကြတဲ့ချွေပစင်ကင်ထားတဲ့အမွှာညင်နာသုံးပေါ်ကလျှက်ရတပြက်ပြန်သူလှုပ်ချတယ်။သူတို့ရဲ့ခန္ဓာကိုယ်မြေပြင်မှလွှားခါတိုင်းမြောက်တက်လာတယ်။နှစ်ယောက်လုံးမျက်နှာကောင်ပေါ်ကိုစက္ကနံချလာသလိုကြံတယောက်ကလူဝကြီးထံကိုရှောက်လာတယ်။လူဝကြီးမြှောက်ရထားတဲ့လက်ကိုပြန်မချခင်ဝေယုံနှကရောက်လာခြင်းပဲတွန်လန်းမျက်စံလာတဲ့အမွှာညင်အောင်သုံးဘော်ရဲ့ကိုဖောပညာကောင်းတဲ့တရင်ကိုသူကောင်းစွာကြားဖို့တယ်အမွှာညင်အောင်သုံးဘော်ရဲ့လေဝဲသေးပြန်စွန်ဝဲတုတ်ပြီးကြောင်တရားမြောက်တရားအစရှိတဲ့ကိုဖောတိုင်းပညာရှင်များကိုလူတိုင်းကချီကျူးထောက်ပံ့ပြုကြတယ်လူဝကြီးရဖို့အရှင်ကကြားယုံတာကြားဖို့ပြီးအထင်ကြီးမှုမရှိဘူးအခု
กดด้วยเนียร์เอามาเนียร์ต้องบ่อยเชื่อจมีก้าเนบินเนติเดลุลัดด้วยตียาเร่รู้ว่าจีจังเงี้ยพี่ตัวเสียตัวยานี่กูจะลาเร่วิ่งในยันลัดตีก้าตัวยันปะกูตั้งขนาดวันลาเร่รู้ว่าจีเลียดเปียมีเป็นมีลายยาตัวเล่ตัวเล่มีสันสวาเวลาได้ถูกจักกูไม่ชอบได้ไหนบุผมขนาดตอนนี้ดูรู้ว่าจีจะทำบอกกันมีเป็นปะกูผมขนาดถูกจักไม่มีตัวเร่ยันเล่มังตุเนียมาวิ่งส่งเนียร์ชูบีทว่าเชนไปมาเบยยันเล่ไปมาชนิดเดและท่ากองสองเพื่อนลุยกาจะท่าเด็กกูเสือพูนเลยจะท่าเทมาชินด้วยวิดีโอไทยนิดเดอแต่คนนั้นเสพป้าวงจินชีเดพ่ออุ่นเนอพ่ออุ่นเนียกูดูยาเลยนายอัศลงการสเปนด้วยผู้เพื่อนพิจิตรีพ่ออุ่นยังพี่นายพี่มาไปยังมีการตุนีบพ่ออุ่นมาพ่ออุ่นแล้วไปยังนี่มีตุนจิมชีตัวเลยตัวยังพี่นายพี่มาผิวพื้นเร่ปะตายมวยมุสัยมวยมีชินิดเดจะท่าเด็กกาพ่วนตัวไปเพื่อนลุยยังพี่นายกูดูยาดันเนอพ่ออุ่นมาเทเลนส่วนเนอพ่ออุ่นยังนายกูดูกันเดตรงอุลงยังกูบอกมาอพ่อเดินเนี่ยวิสาดันสามีกูวุ่นทาร์เลยอพ่อโอ๋กับอพ่ออุยเลือดพักกูสักการพิจิบีอาเป็ดตั้งมือผิวเลยปีโดเพลุยกูขัดหางตัวยันนันในจีบีโดถ้าพาตัวเล็กกว่าซึ่งมีชีบานในตะเทมีช่วยขมยาจนอนในเนี่ยตะเทมีโนกูจนอนรู้ยังกังสังจีทังกูมาป่าป่าได้ในเนี่ยขอตัวพูดดาวิชีบานเลยตะเทมีก็ตะเทก็รอก็แต่เป็นอย่างที่ชาวตุรีมหัศจรรย์จะน่ารู้กุมสั่งจิ้มเอเอซีซีเล็กแค่จ้าบ้าเพลูเยสกาสโซนันเน่จะถ่ายลงด้วยกูคงเวลาเดย์ตัวยานางมาอมานีนอนในยาคงเวลาเดย์ตัวตัวยาพ่ออุ่นเน่อพ่อตัวยานี่นายจินไซมาวันไทยมีจะถ่ายลงในกากูเปลี่ยนไปเลยเดย์ยันเล่มังตุเนียมาชาวเนปีพิจเดอมานีนาตัวยาอันนัดเดียวกาจะพ่อกูช่วยขนาดใช้ผิวตันไปเดย์มีผิวจีเล็กสั่งลงตะเชนทูปีทั่วตัวเลยจะถ่ายลงจีมาเลยตะชงชงในปลาลาแค่ไปจะถ่ายลงทั่วขวาไปอาจารย์จะอะไรทีประตูมาสกามสูมีบุอพ่ออุ้มมาเจ้ายุ่งสู้ยิงตัวมูจานเนอพ่ออุ้ยยับคงกุศลกันทาร์เลยอพ่ออุ้งก้าขันเปลี่ยนตัวมีนานเนตัวยามีนาจินใส่มาเอซีซีไทยมีรอปลาลาเลยเพลินเนอมานีน้องเนียกูแก้แค่จีเลยตัวยามีลงส่งก้ามาจากคณะอมานีน้องและเทมาสู้กันทาร์เลยช่วยยังประสิทธิ์สิ่งของเจ้าตัวเด็ดเด้ออามาดันลูมันช่วยอะไรตัวมีเนี่ยตัดเปลี่ยนชีวิตกูมั่วทุบเด็ดเพลุยการอ่ะหลังเปลี่ยนเปลี่ยนมีมาจากคณะอพ่ออุ่นเนี่ยพ่ออุ่นกูจีเด้อจะถ่ายลงอ่ะเชิงเปลี่ยนสว่าตัวล่างนี่เด็ดด้วยตัวดูเอ็คณะกูก็เชียงยันเล่าชานี่เด้ออาจารย์จ่าเราอพ่ออุ่นสก้าซาเดนสุลาเด้อดูกูไปขอตัวจ้ามาลูเลยจนอรูเย่ช่วยประสานเพื่อติชิดานี่กูขอตัวมาบาดเทมีโฮมาจนอรูเย่อพ่อของสองจีกาเทมีนูกูดูผู้สาวในป่าเลยมีนูของสองในดูผู้งามาพาเจ้ามาไม่ชิบูตาเป็นแม่จนอรูของสองจีกาโรเทมีนูกูดูเสียเจ้าชินในป่าเด็กเมียป่าเลยมีนูช่วยประสานเพื่อการงากูเปลี่ยนเป็นสวยจามลุล่ะมีนูดูช่วยลุชินลุล่ะงวยลุชินลุล่ะฮอดีมางาสิมาปลาได้ชอบชูงาโรโกโรกูเชื่อเชื่อเปลี่ยนลูกเบอพ่อโอตุเย่ปู่วิญญาณดูมากรีบาเอโกสั่งรู้อยู่เปล่าบีโรเหนียวเปล่าเจเนปิโอเลยเพลุยกากรีบาเอโกจีบีดีเอเย่ตันจีกาเปล่าสิเลยงาตองโองาตองดอกมาตันเจสิตเลยล่ะอินอามาดังกูมันบอกเราเสียงวยเจ็บประมาณนั้นเบตาบีเมจนอรู้หนึ่งเนตเทมิโรกูขอลายาดาหาไม่รู้ฉันรู้มั่วปูช่วยรู้ฉันรู้เล่มมั่วปูเปลี่ยนเป็นสวยเด็ดบ่มีเล่มมั่วปูจนเอารู้ยัยของสองจีก้าตัดเทมีรู้กูด้วยเช่นเดียสุลูข้อยาชิมพี่ป่าเลยดีดอคือสองรู้เอซีซีและแค่จ้าบ้าอพูอป้ามาเปลี่ยนมาเปียวรู้ปูกางเงยใส่ชาถาบีดอใส่กูชอถาไรดอเลยนักเสียงเบิกจ่าเรามีสิ่งมีอารมณ์กูทุกเจสุดมาเรื่อยจ่าบ้านต่างกูมาแต่งมาสุดเลยสลันลีการอที่มาไปที่ขยันตัวเก็บพิบาร์เร่สลัดเดินสับเป็นแม่ขั้นสลันลีด้วยกูเลยมีสิ่งมีสลัดสามีอาบิจ่าบ้าองลูกย้อยเนื้อสลัดไปเรื่อย